콩콩 뛰고 있어요 나의 달콤콩이 뛰고 있어요 훙훙훙훙 뛰고 있어요 나의 한... 나의 달콤콩 더 뛰고 있어요 하나님 많이 보여주시고 함께하고 일어주는다 독하신 꿈 두 달콤 달려도 믿으면 또 나아갈래요 아이 잘했어요 반짝반짝 반짝반짝은 동글동글고 오물오물이 동글동글게 넌 내 땅에 하다푸네 하나님 만드신 소중한 선물 그 다음에 말랑불 흔들흔들반 볼록볼록배 터복터복반 나는 세상에 하나뿐이 하나님 만드신 소중한 선물 아이 잘했어요 또 동글동글 호박해봐 오이밭 시작 오이밭에 오이는 날씬한 오이 이리 봐도 저리 봐 날씬한데 앵글댕글 호박 놀러왔다가 간질간질 간질간질해서 잉잉잉 고추밭에 고추밭에 오 고추밭에 오 고추는 뾰족한 고추 빨간 고추처럼 고추밭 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 사과 사과 눌렀 따 따가 간질간질해 아야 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 해봐 잉잉잉 아이 잘했어요 하고싶은거 또 할거야 뭐야 하고싶은게 또 뭐있어 해봐 그리고 어 나비야 할거야 또 나비야 나비야 길이 날아오너라 노란나비 흰나비 춤을 추래오너라 노란나비 곤바람에 꽃잎도 곤바람에 꽃잎 예쁘 빨갛불 빨갛불 웃으며 천세도 짹짹짹 노래하며 춤춘 아아 아이 잘했어요 그리고 나 영어노래했어 영어노래했어 난 네임은 7 7 7 8 3 3 4 5 헬로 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 피카부 넷 넷 미아미우 헬로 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 피카부 내가 또 한색짓으로 노래했어 뭔데 그리고 응 원준은 이제 한개도 못 알아도 못할게 흥 또 무슨 노래 할거야 저거 노래했지 앞다리가 쑥 뒷다리가 쑥 쑥 물가에 골챙이 한 마리 꼬물꼬물 해 염찌자 뒷다리 가수 앞다리 가수 뒷다리 가수 팔세 팔세 개구리 됐네 꼬물꼬물 꼬물꼬물 꼬물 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 꼬물채 뒷다리 가수 뒷다리 가수 앞다리 가수 뒷다리 가수 앞다리 가수 팔세 팔자 개구리 됐네 아이 잘했어요 또 부텀하게 송아지가 엉덩이가 뜨거워해야지 어린 송아지가 이렇게 어린 송아지가 어린 송아지가 부텀하게 앉아 부텀하게 앉아 울고 있어요 엄마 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 엉덩이가 뜨거워 돼지 노래해 돼지 집 짓는 거 4번 세뇌지가 집을 짓는데 지푸랑이로 집을 짓는데 네 내가 났데네 내가 났던 후 그 집을 엉덩이 잘 들기 두번째 세 번째 돼지가 집을 짓는데 나뭇가지로 집을 짓는데 눅대가 나타난 눅대가 나타난 후 그 집은 무너졌대요 세 번째 돼지가 이슈 튼튼했대요 튼튼했대요 아 잘했어. 인사해야지, 차려. 하나 더, 이렇게 했는데. 뭐 할 건데 이제. 아 그게 나아지겠어요? 아 잘해. 아 그 공사가 오늘 정황을 봤더니 그 인사에서 끝날 것 같대요. 그래서 뭐 가능하면 왜냐면 이제 그만해. 골라줘 골라줘. 골라줘. 엄마 그럼 엄마가 골라줘. 기쁨 가득해봐. 기쁨 가득 찬양의 목소리 높아요. 기쁨 가득 찬양의 목소리 높아요. 근데 무영이 율동이 엉터리 같아. 엄마처럼 예쁘게 안 하네. 엄마한테 잘 배워야지. 제대로 배워야지. 그치? 그치? 엄마한테 제대로 가르쳐달라고 해야지. 나 마음리야. 니 마음대로 하는 거야? 근데 율동은 니 마음대로 하는데. 나 마음리야. 니 마음으로 하는 거야? 나 마음리야. 나 마음대로 하는거야. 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 기쁨 가득 찬양의 목소리. 안녕히계세요